ప్రపంచ మానవులారా, మనం పుట్టకముందు ప్రపంచం లేదు, గాఢ నిద్రలో ప్రపంచం లేదు, మరణించిన తర్వాత ప్రపంచం లేదు. మధ్యలో వచ్చినాయి మతాలు వచ్చేటప్పటికి చర్చీలు, గుళ్ళు, మసీదులు, పిరమిడ్లు రకరకాలు వచ్చినాయి. ప్రతి గుడి, ప్రతి చర్చి, ప్రతి మసీదు, ప్రతి పిరమిడ్ కూడా గొప్పదే. అది కూడా దైవమే, జడం. ఉదాహరణకి ఒక గుడి 100% గొప్పది. దానికన్నా గొప్పది లోపలున్న విగ్రహము, అది 1000% గొప్పది. దానికన్నా గుడి ఈ దేహము 1,00,000% గొప్పది. ఈ దేహము లోపల ఉన్నది బుద్ధి 1,00,00,000% గొప్పది. దాని వెనక ఉన్నది ఆత్మ, వెలకట్టలేనిది.